이 그림은 삼륜 구들벽난로라는 그런 것을 만들어 가지고 주방 한쪽에다가 이렇게 설치해 가지고 난로 형식으로 공기를 빨리 데울 수 있는 그런 이점도 있고, 또 그 속에서 타는 불을 구들장을 난 그 방으로 밀어 가지고 일정량의 방도 데울 수 있고, 또 자연 온수 순환 그 열교환기를 설치해 가지고 또 아궁의 하열이 미치지 않는 그 일부분까지 자연 순환으로 데울 수 있는 이 세 가지 방법이 동원된 그런 그림입니다. 그런데 일반적으로 그 아궁이와 굴뚝은 실내에 두지 않고 실외에 두는 것이 제가 가장 선호하는 그런 기법인데, 일반적으로 그 거실에다가 벽난로식으로 놓는다든지 또 벽난로 구들방을 만든다든지 할 경우에는 그 높이 차이가 많이 나면은 방에서 거실이나 방에서 주방으로 내려가기가 너무 높으면은 불편한 것입니다. 그래서 거실이나 주방 높이에서 구들방의 높이가 그래 높지 않으면은 그 고래 속에 냉습으로 인해 가지고 이 난로 속에 연기나 화열이 이 아궁 밖으로 내치게 되는 것입니다. 그것은 고래 속에 있는 그 냉습이, 무거운 냉습이 처리되지 않고 냉습이 막고 있기 때문에 그런 현상이 일어나는 것입니다. 그래서 그러한 그 낮음으로서 생기는 그 냉습으로 인해서 다시 연기가 내치는 그런 경우는 냉습만 잘 뽑아주면은 어느 정도의 높이면 연기가 아궁 밖으로 내치지 않는 그런 좋은 것이 되는 것입니다. 그래서 이 벽체 가장자리에 이 불이 들어가는 불이 직화식으로 아궁의 하열이 직접 들어오는 그 면적의 가장 가에는 습기가 밀리기 때문에 그 습기를 밀어서 다시 벽난로 옆으로 이렇게 빼게 되는 그런 장치를 해서 이 삼륜 구들 벽난로에 있어서 냉습 라인을 어떻게 할 것인가, 그런 것을 중점적으로 그린 그림입니다.